శనగపప్పు మసాలా కర్రీ కోసం 1 కప్పు వరకు శనగపప్పుని 2 గంటల వరకు నానబెట్టి పక్కన పెట్టుకోవాలి. 2 అవర్స్ తర్వాత ఒక కుక్కర్ పెట్టుకుని 1 టేబుల్ స్పూన్ ఆయిల్, 1/2 టేబుల్ స్పూన్ జీలకర్ర, ఉల్లిపాయ 1 వీటన్నింటిని ఒకసారి ఫ్రై చేసుకున్న తర్వాత పచ్చిమిర్చి 2, పుదీనా 1/2 కప్పు, కరివేపాకు 1 రెమ్మ, అల్లం వెల్లుల్లి పేస్ట్ 1/2 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్. దీనంతటిని ఒకసారి ఫ్రై చేసుకుని నానబెట్టుకున్నటువంటి శనగపప్పు కూడా వేసుకుని రుచికి సరిపోయేంత వరకు సాల్ట్, 1 టేబుల్ స్పూన్ కారము. దీనంతటిని ఒకసారి కలుపుకొని 1.5 కప్ వరకు వాటర్ని యాడ్ చేసి మీడియం ఫ్లేమ్లో 2 విజిల్స్ వరకు తీసుకొని 2 విజిల్స్ తర్వాత మూత ఓపెన్ చేసి మొత్తాన్ని ఒకసారి కలుపుకొని ప్యూరీ 1 కప్, 1/2 టేబుల్ స్పూన్ గరం మసాలా, 1 టేబుల్ స్పూన్ ధనియాల పౌడర్, 1 టేబుల్ స్పూన్ ఎండు కొబ్బరి. దీనంతటిని ఒకసారి కలుపుకొని 2 మినిట్స్ శనగపప్పును ఒకసారి చెక్ చేసుకొని ఫైనల్గా కొత్తిమీర జల్లుకొని సర్వ్ చేసుకుంటే సరిపోతుంది. వీడియో మీకు నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.